వెల్కమ్ టు పిఆర్ న్యూస్. ఈ రోజు మన హెల్తీ టిప్స్ కార్యక్రమంలో సరికొత్త చిట్కాతో మళ్ళీ మీ ముందుకు వచ్చాను. వింటర్ వచ్చిందంటే చాలు చిన్న పెద్ద అనే తేడా లేకుండా అందరికీ జలుబు, దగ్గు వంటి సమస్యలు ఎదురవుతాయి. ఈ సమస్యలన్నీ పెద్దవారు తట్టుకుంటారు, కానీ పిల్లలు అంత త్వరగా తట్టుకోలేరు. అలాంటప్పుడు ఈ కొన్ని చిట్కాల ద్వారా సమస్యను త్వరగా తగ్గించవచ్చు. అవేంటో ఇప్పుడు చూద్దాం. జలుబు వచ్చిందంటే చాలు ఓ పట్టాన వదలదు. దీనివల్ల ప్రతి ఒక్కరూ చాలా ఇబ్బందులు పడుతుంటారు. పెద్దలే ఈ సమస్యను భరించడం చాలా కష్టం, ఇక పిల్లలు ఎలా తట్టుకుంటారు? అందుకే ఈ సమస్యను భరించలేక ఏడుస్తుంటారు. ఆ సమయంలో ఎలాంటి జాగ్రత్తలు తీసుకున్నా, ఎన్ని మందులు వేసినా పిల్లలకి త్వరగా జలుబు తగ్గదు. అలాంటప్పుడు కొన్ని ఇంటి చిట్కాలను వాడడం వల్ల త్వరగా జలుబు తగ్గుతుంది. పిల్లలకి జలుబు వచ్చిందంటే చాలు ముక్కు బ్లాక్ అయి శ్వాస తీసుకునేందుకు ఇబ్బంది పడతారు. ఇలాంటప్పుడు తల్లులు వారికి విక్స్, బామ్స్ రాస్తుంటారు. అయినప్పటికీ అంతగా ఎఫెక్ట్ ఉండదు. అలాంటప్పుడు ఆవిరి పట్టండి. దీనివల్ల పిల్లలకి త్వరగా ఉపశమనం ఉంటుంది. దీనికోసం ఓ గిన్నెలో కొద్దిగా వేడి నీరు తీసుకోండి. అందులో చిటికెడు పసుపు, నీలగిరి తైలం వేయాలి. ఇప్పుడు వచ్చే ఆవిరిని పిల్లలకు పట్టించాలి. అలా చేయడం వల్ల పిల్లలకి త్వరగా జలుబు తగ్గుతుంది. అయితే నీరు మరి వేడిగా ఉండకూడదు, ఎందుకంటే పిల్లలు తట్టుకోలేరు. దగ్గు జలుబులతో పిల్లలు ఇబ్బంది పడుతుంటే వారిని ఎక్కువగా నిద్రపోనివ్వండి. అలా చేయడం వల్ల అన్ని రకాల ఆరోగ్య సమస్యలు తగ్గుతాయి. జలుబు పిల్లలను అలసిపోయేలా చికాకు కలుగజేస్తుంది. పిల్లలు హాయిగా విశ్రాంతి తీసుకుంటున్నప్పుడు వారిని ఇబ్బంది పెట్టే జలుబు త్వరగా తగ్గుతుంది. కాబట్టి ఈ సమయంలో పిల్లలకి ఎక్కువ విశ్రాంతి అవసరం. ఈ విషయాన్ని తల్లిదండ్రులు గుర్తుపెట్టుకోవాలి. రోజు కంటే ఎక్కువ సమయం వారు నిద్రపోయేలా చూసుకోండి. దీంతో చాలా వరకు సమస్య తగ్గుతుంది. చలి వాతావరణం జలుబు ఎక్కువ అయ్యేలా పనిచేస్తుంది. కాబట్టి పిల్లలు ఉండే ప్రాంతం తేమగా కాకుండా ఉష్ణోగ్రత వేడిగా ఉండేలా చూసుకోండి. ఇలాంటి వాతావరణంలో ఉంటే త్వరగా జలుబు తగ్గుతుంది. అదే విధంగా పిల్లలకి ఎట్టి పరిస్థితుల్లోనూ చల్లని నీటితో స్నానం చేయించకండి. స్నానానికి గోరువెచ్చని నీరు, వేడి నీటిని ఉపయోగించండి. దీనివల్ల జలుబు పెరగకుండా ఉంటుంది. పిల్లలకి కూడా ఉపశమనంగా ఉంటుంది. వేడి పాలల్లో చిటికెడు పసుపు తాగిస్తే పిల్లలకు జలుబు నుంచి వెంటనే ఉపశమనం ఉంటుంది. కాబట్టి రోజు రాత్రి పడుకునే ముందు పిల్లలకు పాలల్లో పసుపు వేసి తాగించండి. దీనివల్ల మంచి ఉపశమనం ఉంటుంది. అదే విధంగా మిరియాల పాలు కూడా పిల్లలకి ఉపశమనాన్ని ఇస్తాయి. అయితే కొంతమంది పిల్లలు ఆ ఘాటుని తట్టుకోలేరు, కాబట్టి ఆ విషయాన్ని గమనించండి. పిల్లలకు ఆ పాటు తాగించండి. పిల్లల వయసు ఎక్కువగా ఉంటే సైలెంట్ డ్రాప్స్ ద్వారా ముక్కు నుంచి క్లీన్ చేయొచ్చు. 2 కప్పుల నీటిలో చిన్న అల్లం ముక్క, దాల్చిన చెక్కన వేసి బాగా మరిగించాలి. ఇలా మరిగిన నీటిలో తేనె కలిపి పిల్లలతో తాగించాలి. అయితే వారు ఎక్కువ ఘాటుని భరించలేరు, కాబట్టి తక్కువ పరిమాణంలో ఇవ్వడం మంచిది. ఇలా చేయడం వల్ల జలుబు త్వరగా తగ్గుతుంది.